ইয়ে, মামুজি দেখা যায় বাড়িত। আচ্ছা, দেখিয়া আইছইন গিয়া মামুজিরে। মামুজি নি বা? ও তো রে বা, আইলাম দেখবার লাগি মামুজিরে। ও আইলাম ওবার থাকি। কই দেখিয়া আই, মামুজিরে দেখা যার অনেক ঘরর মাঝে। তো বাড়িতেই তো আছি, এখন একটা গোল্লা বানাইয়া লইছিলাম, বুঝছো নি? তো গোল্লাটা পুরা পলিশ পেপার মারা লাগে। তো কই আর কোনো কাম নাই, তে বইয়া ওটা মারি। তুমি বাড়ি কিতার লাগি গেছলায়? ও বাদি গেছলাম, কই দেখিয়া আই গিয়া, ও মুরুগ একটা দেখাত গেছলাম গি। আচ্ছা, আচ্ছা, কিনতায় না কিতা? ও কিনা তো গেছলাম, বাদে এখন দেশি, দেশি। আচ্ছা, আচ্ছা। না, আইলাম কই মামুজিরে দেখলাম রাস্তা থাকি, আইয়া দেখি গিয়া, কই দেখি গিয়া। আচ্ছা। তে ঘটনা উটনা হুনছো নি ওটা? ঘটনা? কিতার ঘটনা ওটা? ই কিতা কও? কিতা? ই দনে কিতা বিয়ার একটা ঘটনা হুনছো নি? ওহো, বাড়িত। ওই, ওই। ও না, আমারে কিন্তু আইয়া অনো পাইছে আমারে ফটো লাগাল, ফটো লাগাল ভাইয়া, আমারে দাওয়াত দিছে, কয়, "চাচা, আমার বিয়াত আইতে অইবা।" আমি কইলাম, "আইমু নে, ওটা সমস্যা কিতা? এখানে বিয়া লইয়া কিতা ঘটনা?" ও তো বিয়া লইয়া কিছু ঝামেলা, ইতা জানো না নি তুমি? না, আমি তো ইতা খবর না, এখানে কিতা অইছে? কিন্তু না, কই না। আবার বইয়া, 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 খবর, খবর কিতা? ঘটনা কিতা? ঘটনা তো আইএলটিএস ওর কইন্যাইন জানো না নি? ওই, ওই। ও ওনার মাঝে কিছু সমস্যা অই গেছে একটা। কিতা অইছে সমস্যা? সমস্যা তো বিয়ানু 30 লাখ টেকা দি যায় কি মানুষ বিয়া করিয়া, কালা কালা করি। ইটা 30 লাখ টেকা? ওই ও। ইয়া মাবুদ, 30 লাখ টেকা তো, ইগুলো নাই 2 টেকা, এ 30 লাখ পাইতো কই? 30 লাখ দি যার কি দেখিতে পারবা, এখন তুমরা কিলা যাইবা? তুমরার পাসপোর্ট কিলা দেখবায় তুমরা? তো দেখা যায় আমরার পাসপোর্টর দাম কমি যিবো এখন। ও, ওখানেও আমি চিন্তা করলাম। গাঁওর খবর কিতা তুই? গাঁওর খবর আর কিতা কইতাম রবো, গাঁওর অবস্থা তো বেশি ভালা নায়। কেনে? বেশি ভালা নায়, ওর তো খালি কুজাল্লা মারো, এনে গুতা কি আর কই। কানাকানি চলে? ও কানাকানিও চলে। ইটা ও বিয়া লইয়া না কিতা? ও একটাও। আচ্ছা, তারা কিতা কানাকানি করে? ও বিয়া লইয়া আর কি, তারা দিলাইতো এখন বিয়া। হয়। না, ইটা চুরাচুরি আমার কানো আয়, কানো আইলে তো আমি কানো লই না, কেনে লই না। যার বিয়া তার খবর নাই, আর তুমরা গাঁওর মানুষ তারার কথা মাততে, আর তারার বদনামি করিয়া তুমরার অন্যা ঘুম, আমি তো বুঝি না কুনটা। যার বিয়া তার খবর নাই, আর তুমরা গাঁওত লাগাইছো ডং ডাং, আর বুঝি না আমি জিনিস বাংলাদেশত বালা থাকতে অন্য। না রো, মামুজি, ও তো আমরা মানুষে মাতের করি, ও এলাই কই মানুষ, গিয়া দেখিয়া গিয়া মামুজিরেও কই গিয়া, জানো নি মামুজিরে। আচ্ছা, না, আমি তো, ওইটা তো আমরা তো ইটার খবর লইয়া লাভ নাই। আমার কথা অইলো, যার বিয়া তার খবর নাই, আমরা ইনো মাইতে আর দুশমনি করি আর যে করিয়া কিতা অইতো। তার বেটার যদি পয়সা থাকে 30 লাখ, হে কিনি লাভ না, যেছাতা করি লাভ। যদি আমরা কিতা করতাম? হয়, হয়। আমরারে দাওয়াত দিছে, আমরা অইলাম গিয়া খাইবার মালিক। রান দুই টুকরা ওটা খাই, বুঝতে পারবা না? ওহো। রান দুই টুকরা খাই, ওই আইলাম আর কি। ই লাঠি দি কিতা করতায়? লাঠি, আইজকাল মামু, স্পেশালি লন্ডন, খালি চাক্কু দি ফাড়াফাড়ি অয়। ইয়া। বুঝছো নি? সমস্যা অই গেছে। এখন চিন্তা করলাম যে এই চাক্কু কতখান লই, কি জানি গুসার মাথা ফাড় মারি দিয়ে, তে লাঠি লই বাড়ি মারলে মরতো নায়। চাক্কু দি ফাড় মারলে, মামলা নু দিলে। ও, এটা বেজারা, বেজারা। তার বাড়ির খবর তোর কিতা? বাড়ির খবর ওই আছইন বালা, আর কিছুটা বালা আর কি, আর কিছুটা। আমি একটা জিনিস কই তোমারে, রাগ করিও না। না। ভাত যেনে বাড়িত খাও, নিজে রুজি করিয়া খাও না নি? ওই, ওই। হ্যাঁ? ওরা ও বাড়ির মাইনষে তো তোমার এক ঘর আইনা ভাত দেয় না। এরে বাবা, নিজর কাম করিয়া, নিজে কষ্ট করিয়া, নিজে খাইয়া, ই পরায় কিতা কইলো না কইলো, ইতাত মাথা ঘামাইও। যে তার মুনাফিকি থাকবো, ইতা সারা লাইফও থাকবো। বুঝছো? ঠিক কইছো, মামুজি। ই পরার কথা ইতা কুনুদিন বন্ধ করতা না। তুমি তোমার খাইবায়, পরার মাতো যাইস না রে বাবা। ও কে কিতা কয়, ইটা বন্ধ করতে অইলে যে তোমার লগে যেতা মাতে, অইলে তুমি পরার মাত মাতরায় কেনে রো? ইটা আমার হুনার টাইম নাই, বুঝছো নি? অখান কইলে দেখবা নি, হেও শরম পাইয়া আর একদিন তোমার লগে ইতা মাততো নায়, অন্য লগে গিয়া মাতবো। অইলে যদি সকলে অখান কইলে তো উত্তর দিলাইতো। তুমি বদনামি কররায় কেনে বা, খারাপ কথা। সকলে কইলিলে আরবার বন্ধ অইগেল। কিন্তু সকলে কয় না, আমরা একজন একজন করি আরম্ভ করতাম অইবো। ঠিক আছে, ভাগনা, এই তুমি কই যাইবা? চাও খাইয়া যাও না যাইবা? না, চাও অখন খাইতাম অইতাম না। বাড়ি যাইবা কি? ও, বাড়ি যাইমু গি অখন। আমারও ইটা শেষ অই গেছে। আমিও যাই গিয়া গোসল উসল করিয়া দেখি বাজারে দিয়া চক্কর বাড়াই। ও। ঠিক আছে, তে যাও। তে দেখা অইবো। ওকে, মামু। আসসালামু আলাইকুম, মামু।